สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาเป็นของมื้อแลงเด้อค่ะ มื้อนี้เป็นวันอังคารที่ 28 เนาะ เห็นอยู่นี่ประวัติของรับสายด่วนเป็นของมื้อคืนนี่ค่ะ วันที่ 27 รับสายด่วน ลาวพัฒนาออก 970 ค่ะ สองตัว 49 สามตัวบนก็ 970 ของรับสายด่วน กอดคอกันมา 4 กับ 0 เนาะพี่น้อง ทั้งบนทั้งล่าง เด่นเพิ่น 07 ค่ะ 70 ลาวพัฒนาออกของรับสายด่วน ลาวเข้ามา 07 โตกลับ แต่เป็นตัวเน้นตัวเจาะของเพิ่นเด้อค่ะ เป็นตัววงกลม แต่เป็นตัวกลับเนาะ เอา เอฟซีรับสายด่วนมีไผได้ไผตามเพิ่นบ่น้อ ยังบ่ทันได้ไปต่อมื้อแลงเด้อพี่น้อง พิจารณาไปนำเจ๊ตา สองงวดเจ๊ตาให้เบิ่งประวัติค่ะ แต่เด่นของเพิ่นยังบ่ทันหลุดเด้อค่ะพี่น้อง พิจารณาเอา หลุดแต่สองตัว สองตัวมาหนึ่งงวดเนาะ พิจารณาไปนำกัน ชอบก็จัด ขัดก็ผ่านค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ พิจารณาเป็นอย่างสูงเด้อค่ะพี่น้อง เป็นเพียงแนวทางเนาะ คลิปนี้จะมีอยู่เจ็ดเซียนดังค่ะ จะมีอยู่รับสายด่วน เจ๊ตาพารวย ไทยมักหวย อ.เพชร เลขล็อกโฟกัส เลขล็อกน้องบัว แล้วก็ ช.ชัยชาญค่ะ มีเจ็ดเซียนดัง เจ๊ตาอ่านชื่อไปแล้วเนาะพี่น้อง อ่านชื่อไปแล้ว ชอบของผู้ใดก็ถ้าจัดของผู้นั้น เอาที่เฮาชอบเฮามัก บ่ชอบก็ผ่านไปค่ะ จะมีเสียงรบกวนแหน่หน่อยหนึ่ง คือฝนกำลังรินมาเด้อค่ะพี่น้อง เสียงมีแทรกเข้า เสียงรบกวน คือฝนริน รอให้เซาก็บ่ได้พี่น้อง เพราะว่าบางเทื่อรินแฮงกว่านี้มา เป็นเวลานานเนาะ เจ๊ตาก็ต้องลงคลิปอัดคลิปค่ะ ขอโทษขออภัย เป็นเสียงฝนธรรมชาติเนาะพี่น้อง รับสายด่วนค่ะ มาต่อกันใหม่มื้อนี้ วันที่ 28 เด่น เพิ่นให้มา 2 กับ 7 ค่ะ สองตัวสี่หาง 272 6 75 74 เบิ้ลค่ะ 22 กับ 77 สามตัวค่ะ 27 272 774 สามตัวสองหางเนาะ เด่น 2 กับ 7 ทอกันค่ะ เน้น 27 กับ 74 เด้อค่ะ 272 สามตัวเน้นหางเดียวค่ะ ใครจะไปต่อกับรับสายด่วนแคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อเนาะ กราบขอบบุญขอบคุณรับสายด่วนหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง เจ๊ตาพารวยมาแล้วพี่น้อง อ้าว หลุดไปแล้วสองตัวพี่น้องเอ้ย ขอโทษขออภัย มาแต่เด่น 7 กับ 4 กอดคอกันมา 970 สามตัวบน 49 ล่าง เด่นเข้าทั้งบนทั้งล่างแหละค่ะพี่น้อง สองตัวมาหนึ่งตัวเนาะ แต่วันที่ 24 นี่หลุดไปเลยเด้อพี่น้อง เจ๊ตาพารวย ขอโทษขออภัยเอฟซีหลายๆ เนาะพี่น้อง อ่ะ มาพิจารณาใหม่มื้อแลงค่ะ วันที่ 28 ของเจ๊ตาเนาะ ลาวพัฒนา เด่นเจ๊ให้ 3 กับ 5 ค่ะ สองตัวสี่หาง 35 34 51 50 เบิ้ลค่ะ 33 กับ 55 สามตัวค่ะ 351 335 เด่น 3 กับ 5 ทอกันเด้อค่ะ เน้น 35 กับ 51 สามตัวเน้นหางเดียวค่ะ 335 เจ๊ตา ใครจะต่อแคปหน้าจอค่ะ แคปไปแก้มือใหม่มื้อแลงพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ มื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนา เอาไปต่อค่ะ เป็นของไทยมักหวย ไทยมักหวยหลุดไปเด้อค่ะพี่น้อง เอามาอยู่ 3 3 มาตัวเดียวค่ะพี่น้อง สองตัวมาหนึ่งตัว มา 0 มา 0 ต่อไทยมักหวยค่ะ สองตัวมาหนึ่งตัวเนาะ เด่นเพิ่นมา 0 สองตัวบ่เข้า ขอโทษขออภัยแทนเพิ่นเด้อค่ะ 970 สามตัวบน 49 ล่าง หลุดไปสองงวดติดแล้วเด้อค่ะ สองตัวของเพิ่น เจ๊ตาเป็นกำลังแรงใจให้ค่ะ ของไทยมักหวย หลุดแล้วหลุดเลย สองงวดติดเลยค่ะ หลุดไทยมักหวย มาต่อมื้อแลงค่ะ พิจารณาใหม่ 28 เนาะ 28 กับไทยมักหวย เด่นค่ะ เพิ่นให้มา 4 กับ 1 สองตัวสี่หาง 41 40 15 16 15 ค่ะ เบิ้ล 44 กับ 11 สามตัวค่ะ 415 140 เด่นค่ะ เด่น 4 กับ 1 ทอกัน เน้น 41 กับ 15 ค่ะ สามตัว 415 ไทยมักหวย แคปหน้าจอค่ะ ไปต่อกับเพิ่น กราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอามาต่อไปกับ อ.เพชรค่ะ ประวัติ อ.เพชร มื้อคืนนี้หลุดไปค่ะ 970 สามตัวบน 49 ล่าง หลุดไปค่ะ อ.เพชร ให้เบิ่งอีกงวดหนึ่งค่ะพี่น้อง สองงวดติดเลยค่ะ สองตัวบ่เดินบ่เข้าเนาะ มางวดเดียว เด่นเพิ่นตัวเดียว อ.เพชร เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ เลขทุกตัวเป็นเพียงแนวทาง พิจารณา มีเข้ามีหลุดค่ะ ขอโทษขออภัยเอฟซีแทน อ.เพชรค่ะ ลาวพัฒนาเด่นเพิ่นให้มาค่ะ 3 กับ 1 สองตัวสี่หาง 31 32 17 18 ค่ะ เบิ้ล 33 กับ 11 สามตัวค่ะ สามตัวสองหาง 318 132 เด่น 31 ทอกัน 3 กับ 1 เน้น 31 กับ 18 ค่ะ สามตัว 318 เน้นหางเดียว สามตัว อ.เพชร แคปหน้าจอค่ะ แคปหน้าจอไปกับ อ.เพชรเนาะ มื้อแลงค่ะ กราบขอบบุญขอบคุณ อ.เพชร ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ อยู่นำกันยาวนาน กราบขอบบุญขอบคุณหลายๆ ค่ะ เลขล็อกโฟกัส 970 สามตัวบน 49 ล่างค่ะ ของเพิ่นเข้าไป สองตัวมาหนึ่งตัวมาเจ็ดค่ะ เข้าเด่น แต่สองตัวนี้สองงวดแล้วเด้อ เลขล็อกโฟกัส เอฟซี สองงวดติดแล้วค่ะ ล็อกโฟกัส สองตัวบ่เดินบ่เข้า มาแต่เด่นงวดเดียวค่ะ เห็นไปนำกัน ชัดเจนไปนำกันเนาะค่ะ พี่น้องเอฟซีทุกท่านที่เข้ามารับชมรับฟัง ในช่องนี้บ่มีแม่นตอนออกเด้อค่ะ หลุดคือหลุด หลุดแล้วหลุดเลย แต่ละเซียนพี่น้อง ให้เบิ่งสองงวดเนาะค่ะ ประวัติ เข้าคือเข้า หลุดคือหลุด เห็นไปนำกัน พิจารณาแนวทางใหม่ไปนำกัน ชอบก็จัด ขัดก็ผ่านค่ะ เนาะพี่น้อง บ่ชอบก็ผ่านไป เด่นค่ะ เลขล็อกโฟกัสให้มา 4 กับ 8 สองตัวค่ะ สี่หาง 83 81 80 เบิ้ล 44 กับ 88 ค่ะ สามตัวสองหางค่ะ 480 483 เด่นค่ะ 4 กับ 8 สองตัวค่ะ เน้น 84 กับ 80 สามตัว 483 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกโฟกัสเนาะ เลขล็อกโฟกัส คลิปนี้เจ๊ตาลืมอ่านให้ฟังตัวพี่น้อง หรืออ่านแล้วบ่ อ่านแล้วเนาะ อ่านแล้วไปแล้วละ เจ็ดเซียนดัง กราบขอบบุญขอบคุณล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง ลืมดีแท้เจ๊ตาเจ้าว่าติ เลขอันแนวทางของบ่เข้าว่าติ เลขล็อกหนองบัวค่ะ ลาวพัฒนามื้อคืนนี้ ล็อกหนองบัวเพิ่นเข้าไปเจ็ดตัวเดียวอยู่ค่ะ สองตัวมาหนึ่งตัวเนาะ 970 สามตัวบน 49 ล่างเข้าไปเจ็ด ยังบ่ทันหลุดวิ่งหลุดของเพิ่นเนาะค่ะ ล็อกหนองบัว 24 วัน 24 ที่ผ่านมาหลุดเด้อพี่น้อง บ่เข้า ทั้งตัวเด่น ทั้งสองตัว หลุดแล้วหลุดเลย มาแจ้ใหม่ไปต่อมื้อแลง แจ้มือใหม่ค่ะพี่น้อง จันทร์ถึงศุกร์ลาวพัฒนาเดี๋ยวนี้เนาะ เลขล็อกหนองบัวค่ะ ลาวพัฒนาเด่นเพิ่นให้มา 8 กับ 4 ค่ะ สองตัวสี่หาง 84 85 43 42 ค่ะ เบิ้ล 88 กับ 44 สามตัวสองหาง 843 424 ค่ะ เด่น 8 กับ 4 ทอกัน เน้น 84 กับ 42 สามตัวเน้นหางเดียวค่ะ 424 ค่ะ สามตัวของเลขล็อกหนองบัว ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ แคปไว้ ไปต่อมื้อแลง กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ เอามาต่อกันด้วย ช.ชัยชาญ ช.ชัยชาญค่ะ ลาวพัฒนาสามตัวบน 970 สามตัวบน 49 ล่าง หลุดไปทั้งเด่นทั้งสองตัวเนาะพี่น้อง ขอโทษขออภัยแทนเพิ่น อ่ะ เบิ่งประวัติอีกงวดหนึ่ง แต่วันที่ 24 เพิ่นเข้าไปอยู่เด้อค่ะ ช.ชัยชาญ สองงวดหลุดงวดหนึ่งแหมพี่น้อง เอฟซี อ่ะ พิจารณา สองงวดหลุดงวดหนึ่ง ช.ชัยชาญ เด่นก็กอดคอกันมาอยู่เด้อค่ะ วันที่ 24 เป็นวันศุกร์ที่ผ่านมาเนาะ มาหลุดวันจันทร์ค่ะ วันจันทร์คือ 27 มื้อนี้วันอังคารคือวันที่ 28 ค่ะ ไปต่อลุ้นใหม่ เอฟซี ช.ชัยชาญ ไผจะลุ้นกับเพิ่นใหม่มื้อแลงก็แคปหน้าจอไว้เนาะค่ะ ช.ชัยชาญค่ะ ลาวพัฒนามื้อแลงเพิ่นให้มา เด่น 4 กับ 3 สองตัวสี่หางค่ะ 43 45 31 30 เบิ้ลค่ะ 44 กับ 33 สามตัวค่ะ สองหาง 430 434 เด่นค่ะ 4 กับ 3 ทอกัน เน้น 43 กับ 30 สามตัวเน้นหางเดียวค่ะ 434 ช.ชัยชาญ ไผจะตามต่อ แคปหน้าจอค่ะ แคปหน้าจอไว้แล้วต่อกันเนาะ คลิปนี้ขอให้พี่น้องโชคดีเด้อค่ะ กับลาวพัฒนามื้อแลง 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ